이쪽으로 가야 되는데 올라가서 저 철교 타야 되나 보다. 어? 이쪽으로 가야 되거든? 뺏겨야 되잖아. 뺏겨야 되는 거 같은데? 아니 철교를 타야 되나 봐. 일로 올라가자. 길 없는데? 내려가자. 어떻게 가야 되지? 길이 있구나. 엘리베이터 타고 가야 돼? 여기 있을게요. 빨리. 뭐야 이거? 왜 안 내려? 겁나 무겁네. 아, 그 밑에 거 눌렀어야 되나 보다. 이거 거치됐다. 이거하고 요 빨간색 버튼 있잖아. 이거만 7만원이야. 7만원? 절로 가요. 걸어가. 저 올라가는 거 있나 본데? 끌고 갈까? 이렇게 쑥쑥 하면서 가면 되지.